హలో ఫ్రెండ్స్, ఎలా ఉన్నారు? వెల్కమ్ టు అనదర్ బ్లాగ్. ఈరోజు ఏదో ప్లాన్ చేసుకున్నాము, కానీ అది ఫ్లాప్ అయింది. ప్రస్తుతానికి అయితే వంశీ వచ్చింది మా ఇంటికి. వచ్చి ఎక్కడికి పోతాం వంశీ? ఇప్పుడు సస్పెన్సా? అక్కడ పోయినప్పుడు చూపిస్తా. ప్రస్తుతానికి అయితే కార్ తీసుకొని పోతున్నాము. మైక్ పెట్టా, ఫస్ట్ టైం చూస్తున్నారు ఇక్కడ. సౌండ్ ఎట్లా క్లారిటీ వస్తుందో చూడండి. కానీ ఫోనే వాడుతున్నా, నో డిఎస్ఎల్ఆర్ మనీ, నో మనీ ఫర్ డిఎస్ఎల్ఆర్. ఇది పట్టుకో, డిక్కీ ఓపెన్ చేద్దాం. అన్నీ ఎన్నికలేద్దామా? రైట్. యాక్చువల్గా చాలా రోజులు అయింది కార్ తీయక. అంటే మా అన్న తీసుకున్నాడు, కానీ నేను నడపక చాలా రోజులైంది. నడుపుతాం ఫస్ట్. ఈ మంత్లో అయితే పెద్ద రైడ్ ఉంది, వచ్చే మంత్లో కూడా ఇంకా పెద్ద రైడ్ ఉంది. అన్నీ చెప్తే ఇంట్రెస్టింగ్ ఉండదు. జస్ట్ వెయిట్ అండ్ సి. ఏంద్రా పెద్ద కాదు నీదా? చూస్తారు కదా, మరీ అంత పెద్దదో కాదు, తెలుస్తుంది మీకే. ఇవి పట్టుకో. అసలు స్టార్ట్ అవుతాం. ఏసీ ఆన్ చేసి ఫస్ట్ పెట్రోల్ వేపియాలి. మా అన్న కరెక్ట్ పెట్టింది చూడు, మనం వాడకూడదని. ఏమైందిరా నీ పక్క పెట్టుకుంటలే కెమెరా? పెట్టుకున్నా, చుట్టూ బాలే. నీ బ్లాగింగ్ స్టార్ట్ చేయ, మళ్ళా చేస్తా. నువ్వు చేసినా ఎప్పుడు ఎక్కియాలో నీకే తెలియాల. ఏమంటావు? హెల్మెట్ లేకపోతే సైకిల్ హెల్మెట్ అది. ప్రస్తుతానికి అయితే రోడ్ నెంబర్ బంజారా హిల్స్ రోడ్ నెంబర్ 1 రాయల్ టిఫిన్స్ దగ్గర దోశ, పన్నీర్ దోశ అవన్నీ మీరు చూసి ఉంటారు వీడియో. లోపల వెళ్ళి మాట్లాడతా, సౌండ్ ఎక్కువ వస్తుంది బయట. అయితే ప్రశాంతంగా కొంచెం మాట్లాడుకోవచ్చు. బయట ట్రాఫిక్ చూడడం ఘోరంగా, సౌండ్ అయితే భయంకరంగా వస్తుంది. అండ్ ఇప్పుడైతే ఇక్కడ తిన్నాము రాయల్ టిఫిన్ సెంటర్ దగ్గర, రోడ్ నెంబర్ 1 బంజారా హిల్స్ రోడ్ నెంబర్ 1లో రైట్ సైడ్లో ఉంటుంది. ఒకవేళ పంజగుట్ట నుంచి వస్తుంటే. అండ్ మంచిగా ఉంటుంది ఫుడ్, ఇంట్రెస్టింగ్ ఉంటుంది. దోశ అయినా, బటర్ పన్నీర్ దోశ అయినా బాగుంటుంది. ఒకసారి వచ్చి ట్రై చేయండి. వాళ్ళు మొత్తం పీసెస్ లాగా కట్ చేసి కొంచెం డిఫరెంట్గా ఇస్తారు. ఓకే, లెట్స్ గో. ఇప్పుడే చాలా లేట్ అయింది. ఇప్పుడు టైం వచ్చేసి నాకు తెలిసి టైం ఎంత అవుతుందిరా వంశీ? కీబెడ్ చెప్తే తెలిసిపోతుంది. అప్పటి నుంచి అయిపోయా, నువ్వు వచ్చినప్పుడు స్టార్ట్ చేసిన 4:20. ఇప్పుడు టైం వచ్చేసి 4:20 అవుతుంది. మేము 3కి స్టార్ట్ అయ్యాము, ఇంకా పోతూనే ఉన్నాము. అక్కడ పోయే వరకు 5 అవుతుంది అనుకుంటా. దానికైతే మోటార్ రాయల్ కైనెటిక్ షోరూమ్కి వచ్చాము. ఇక్కడ మొత్తం రెడీగా ఉంది, గోప్రో జాకెట్ మొత్తం రెడీగా ఉంది. ఈ బండి వచ్చేసి సూపర్ 12D బండి, 650cc బండి అంట. ఓన్లీ హెల్మెటా? బైక్ లేదా? బైక్ అటాచ్ ఉంది లోపల. ఫస్ట్ వంశీ వెళ్తున్నాడు అనమాట. ఇది టెస్ట్ డ్రైవ్ చేద్దాం అనుకున్నాం, కానీ ఇది సర్వీస్ కాలేదని చెప్పి. ఓకే, ఇప్పుడు వచ్చేసి నా టర్న్. వంశీది అయిపోయింది, ఇంకా నేను నడపాలి బండిని. అప్ రైడ్ బండి ఉంది. ఆల్మోస్ట్ ఏమన్నా యాడ్ చేస్తే ఇంకా హైట్ పెరిగిన. నేను వచ్చేసి 5'12" హైట్. నాకే కాళ్ళు ఎడ్జ్లో అందుతున్నాయి అన్నమాట. 650cc బండి, ఆల్మోస్ట్ ఫ్యూల్ 0 ఉంది. ఓకే, లెట్స్ టు. ఇన్స్ట్రుమెంట్ క్లస్టర్ అయితే నాకు అంత నచ్చలేదు, ఎందుకంటే ఆల్మోస్ట్ ఇప్పుడు నార్మల్ బండ్లలో కూడా చాలా వరకు తీసుకొస్తున్నారు. అండ్ చూడండి, ఇన్స్ట్రుమెంట్ క్లస్టర్ స్టార్ట్ చేస్తాం. చూడండి, ఓన్లీ ఫ్యూల్, ఆర్పిఎం అండ్ అంతే చూపిస్తుంది. హీట్ ఆప్షన్ కూడా లేదు. ఏబిఎస్ అయితే ఉంది. స్విచబుల్, నాన్ స్విచబుల్ ఉంది దీంట్లో. చలో, ఇప్పుడు వచ్చేసి సంథింగ్ అరౌండ్ ఆర్పిఎం మీటర్ వచ్చేసి డిజిటల్లో చూపిస్తుంది అనమాట. లెట్స్ గో, హ్యావ్ ఏ నైస్ స్పిన్. ఎగ్జాస్ట్ ఇన్స్టెంట్గా ఉంది, గుంజేస్తుంది అనమాట. మామూలుగా డ్యూక్ 390 కన్నా ఒక x2 వేసుకోండి, ఆ లెవెల్లో ఉంది. ఆర్పిఎం మీటర్ కూడా డిజిటల్ వైజే చూపిస్తుంది. నాకు ఇన్స్ట్రుమెంట్ క్లస్టర్ నచ్చలే. బండి అప్ రైట్ ప్లస్ ఇన్స్టెంట్ పికప్
ఎగ్జాస్ట్ అన్నీ ఘోరంగా ఉన్నాయి. చూడండి, ఓన్లీ ఇలా లాగగానే 70 స్పీడ్కి వెళ్ళిపోయింది బండి. బ్రేకింగ్ సూపర్ ఉంది చూడండి, ఈజీ. బైక్ ప్రైస్ అవన్నీ దిగగానే చెప్తా. ముందు ఫస్ట్ ఎంజాయ్ ద రైడ్. మైలేజ్ వచ్చేసి 25 వరకు ఇస్తుందంట. 6 ఇంజిన్ బ్రేకింగ్ కూడా బాగుంది అండ్ ఏబిఎస్ అవన్నీ. ఆఫ్ రోడర్ బైక్ బేసిక్గా చెప్పాలంటే ఇది. అండ్ ప్రస్తుతానికైతే నాట్ బ్యాడ్. అంటే 1 కిలోమీటర్ ఇచ్చాడనమాట నడపడానికి. దాని మీద జడ్జి చేసి చెప్పలేము ఎట్లుందనేది. ఫస్ట్ అయితే ఫస్ట్ మైనస్ డిసడ్వాంటేజ్ దీనిది ఇన్స్ట్రుమెంట్ క్లస్టర్ ఒకటే. అండ్ మిగతాది ఎవ్రీథింగ్ పర్ఫెక్ట్ ఉంది బండి. హీట్ కూడా అంత లేదు, ఎందుకంటే చిన్న ఇంజన్ ఉంది. 650 ఇంజనే కానీ సైజ్ చాలా కాంపాక్ట్గా చేశాడనమాట. పర్ఫెక్ట్ కాంపాక్ట్, చిన్నగా చూస్తే అది ఏమంటారు, చిన్న బండి ఇంపల్స్ లాగా ఉందని చెప్తారు కానీ 650 ఇంజన్ ఇన్స్టెంట్గా లాగిస్తుంది ఏదైనా. సస్పెన్షన్ ఈజ్ ఆల్సో గుడ్, నాట్ బ్యాడ్ అట్ ఆల్. ఇన్స్టెంట్ పికప్ చూడ కొంచెం లాగానే వెళ్ళిపోతుంది సెకండ్ గేర్లో బండి యాక్చువల్గా. ఇంజన్ బ్రేకింగ్ కూడా పర్ఫెక్ట్ అవుతుంది, వెనకల స్కిడ్ అవ్వడం ఆ ఇష్యూస్ అయితే లేవు. ఓ వెరీ స్మూత్ బైక్. ఈ గుంతలో పోతే అసలు పోయినట్లు ఫీలింగే లేదు. ఇది నాకు తెలిసి హైవే టూరింగ్లో మంచిగా ఆపుతుంది అనమాట ఇది. విండ్షీల్డ్ కూడా, టైర్లు కూడా బాగున్నాయి, గ్రిప్పీ టైర్స్. బ్రేక్ అయితే అడ్జస్టబుల్ లీవర్స్ ఉన్నాయి, మామూలుగా లేదు బండి. కానీ దీని సర్వీస్ ఏంటో, సర్వీస్ ఎలా ఇస్తారో, ఎంత కాస్ట్ అవుతుంది ఏం అనేది కాదు. ఫస్ట్ ఇంప్రెషన్ ఈజ్ వెరీ గుడ్ ఇంప్రెషన్ ఉంది ప్రస్తుతానికైతే. మీకు కూడా తెలుసు 1 కిలోమీటర్లో నడిపి ఏం చెప్పలేము అనమాట. అట్లీస్ట్ ఒక 20 కిలోమీటర్స్ 30 కిలోమీటర్స్ స్పిన్ వెళ్ళి ఆఫ్ రోడింగ్ చేసి అన్నీ చేస్తే బండి ఏంటనేది అర్థమవుద్ది. అండ్ రీచ్ అయిపోయాం. ప్రస్తుతానికైతే మన హ్యాండ్లింగ్ కూడా చాలా బాగుంది బండి. బ్రేకింగ్ ఇన్స్టెంట్గా పడుతుంది. సస్పెన్షన్ అయినా టైర్స్ కూడా మస్తు గ్రిప్పీ ఉన్నాయి. ఆఫ్ రోడింగ్ హాయిగా చేయొచ్చు నాకు తెలిసి. చూడండి చాలా కాంపాక్ట్గా ఉంది. ఇంజన్ 650 ఇంజన్ అంటే అర్థం కాదు, చూడడానికి చాలా చిన్న ఇంజన్ చూపెడుతుంది కానీ అది వేరే అసలుకి. దాని పికపే ఓ రేంజ్లో ఉంది. అండ్ ఇది వచ్చేసి ఆఫ్ రోడ్ ఏబిఎస్ ఆఫ్ చేసుకోవచ్చు అనమాట. కానీ దీంట్లో కొన్ని చాలా తక్కువ ఉన్నాయి, వైరింగ్ అయినా ఎలక్ట్రానిక్స్ అయినా తక్కువ ఉంది. మెయిన్ ఏంటంటే సస్పెన్షన్ మీద చాలా మంచి ఇది పెట్టాడు దీని మీద. అండ్ మోనో సస్పెన్షన్ వెనుక కూడా. టైర్ బ్రేకింగ్ అయితే మామూలుగా లేదు, సూపర్ అసలుకి. నేనే ఇక్కడ చూస్తున్నారా, ఆల్మోస్ట్ ఎంత చేశానో 5 మినిట్స్ అయింది దీని గురించి మాట్లాడి. ఫ్యూలింగ్ ఇంజెక్టర్ బండి. చూద్దాం ప్రైస్ ఏందో మాట్లాడదాం మరి ఈయన దగ్గర వెళ్ళి. ప్రస్తుతానికైతే బైక్ నడిపి చూసినా సూపర్ ఉంది అసలుకి. 600 cc ఇంజన్ అన్నట్లే లేదు అసలు. చూడండి ఎంత చిన్నగా ఉంది ఇంజన్. అండ్ ఇది వచ్చేసి ఇది మొత్తం అడ్జస్టబుల్ సస్పెన్షన్ అనమాట. ఫ్రంట్ ఆఫ్ రోడింగ్ చేయడానికి. డ్యూయల్ ఎగ్జాస్ట్, 55 హార్స్ పవర్ పికప్, లైట్ వెయిట్ ఉంది. 190 kgs బండి. ఎట్లా అంటే ఇంక్లూడింగ్ ఆల్ యాక్సెసరీస్ అనమాట. ఇది విండ్షీల్డ్, ఈ విండ్షీల్డ్ అయినా ఎక్స్ట్రా గార్డ్స్, ఇంజన్ గార్డ్ కూడా కింద వరకు ఇచ్చాడు అనమాట. ఆఫ్ రోడింగ్లో క్రాష్ ప్లేట్ ఇచ్చాడు. అండ్ అన్నీ కలిపి 7.5 ఆన్ రోడ్. సమ్వేర్ అరౌండ్ 6.5 ఏదో ఎక్స్షోరూమ్ ఉందంట. ఆన్ రోడ్ అయితే 7.5 అని చెప్తున్నారు. లెట్స్ హ్యావ్ ఏ స్మాల్ టెస్ట్ రైడ్ అని మీరు ప్లాన్ చేస్తున్నారంటే ఒకసారి టెస్ట్ డ్రైవ్ చేసి చూడండి. నేనైతే సూపర్ ఎంజాయ్ చేసిన అసలుకి. ఆ పికప్ అయితే అసలు మర్చిపోను. అది మైలేజ్ 25 ఇస్తుందని చెప్తున్నారు కానీ మైలేజ్ గురించి పక్కన 25 మైలేజ్, ఆల్మోస్ట్ 25 అంటే డ్యూక్ 390 కూడా అంతే ఇస్తుంది. 390 డ్యూక్ 390 సన్నీది డ్యూక్ 390 అయినా కూడా అంతే 25 మ్యాక్సిమం ఇస్తుంది. చూడండి బైక్ అయితే అసలు మామూలుగా లేదు. ఒకసారి టెస్ట్ డ్రైవ్ చేస్తే మీకు అర్థమైపోతుంది అనమాట బాగుందా లేదా అనేది. ఇఫ్ యూఆర్ ఎనీవర్ ప్లానింగ్ మంచి ఆఫ్ రోడర్ అట్ దిస్ ప్రైస్ 7.5 ప్రైస్ అంటే చూడండి, ఒకసారి చెక్ చేసుకుంటే మీకు కూడా ఈజీ అవుతుంది. ఇక్కడ అమ్మే బ్రాండ్లు
ఒకే డీలర్షిప్లో ఇన్ని బ్రాండ్లు అగస్టా, నార్టాన్, హెచ్డబ్ల్యూఎం అయితే ఇప్పుడు నేను చెక్ చేసింది ఎఫ్బి, మౌంటియల్ అండ్ పర్సన్. వచ్చేసి మాదాపూర్లో ఉంది. మీరు కావూరి హిల్స్ నుంచి స్ట్రైట్ గిట్లా వచ్చితే లెఫ్ట్ సైడ్లో ఉంటుంది అనమాట. రోడ్ నెంబర్ 45 నుంచి వచ్చిన మోటో రాయలే బండి అయితే 25 ఇస్తామంట మైలేజ్. 600cc బండిలో 25 ఇవ్వడం అంటే నా మామూలుగా విషయం కాదు. 390cc 25 ఇస్తుంది. ఇంకా అది గట్టిగా లాగితే 22, 23 మ్యాక్సిమం. ఇది కూడా ఇవ్వచ్చు నాకు తెలిసి. అండ్ 25 అంటే మనం వేసుకోవాలి, 22, 23 వేసుకోవాలి. నడితే అర్థమవుతుంది, 1 కిలోమీటర్ నడితే ఏమొస్తుంది ఇంకోసారి చెప్తున్నా. అండ్ నాట్ బ్యాడ్ అసలుకి. ఇన్స్ట్రుమెంట్ క్లస్టర్ దాన్ని పక్కలు పెడితే మిగతావన్నీ సూపర్ అసలు. దాని గురించి నేను చెప్పడం ఏందో ఒకసారి మీరు కూడా ఒకసారి టెస్ట్ డ్రైవ్ చేయి. ఒకవేళ ప్లాన్ ఉంటే, కొనాలని ప్లాన్ ఉంటే 7.5, 8 lakhs వరకు పెట్టేస్తే ప్యానియర్స్, టాప్ బాక్స్ అన్నీ వచ్చేస్తుంది. ఒక మంచి ఆఫ్ రోడర్ వస్తుంది. అండ్ దీని గురించి మీరు ఇంకా ఎక్కువ కనుక్కోవాలంటే గూగుల్లో సర్చ్ చేయండి. అండ్ బండి అయితే నార్మల్గా లేదు, ఆఫ్ రోడింగ్కి సూపర్ బండి. లే లదాఖ్ పోవాలనుకున్న వాళ్ళు ఎవరైనా ప్లాన్ చేస్తే, ఒకవేళ ప్లాన్ చేసి కొంచెం బడ్జెట్ ఉంది, సెంటర్ స్టాండ్ ఇస్తున్నాడు, బడ్జెట్ ఉండి ఎవరైనా ప్లాన్ చేసేది ఉంటే వెళ్ళొచ్చు. గుడ్ ఫర్ బడ్జెట్ 8 lakhs అంటే నాట్ బ్యాడ్ యాక్చువల్గా. అంటే మనలాంటి వాళ్ళకి కాదు, కానీ ఎవరైనా అఫోర్డ్ చేయగలుగుతారంటే ఒకసారి టెస్ట్ డ్రైవ్ చేస్తే మీకు కూడా మంచిగా ఉంటుంది. ఎవరు స్పాన్సర్ చేయలే, ఓన్లీ రైడ్ ఒకటి స్పాన్సర్ చేసిండు. దాని గురించి చెప్తున్నా, అది నాకు అనిపించింది నేను చెప్తున్నా. తర్వాత మీ ఒకవేళ ప్లాన్ ఉంటే, కొనేది ప్లాన్ ఉంటే నడిపితే మీకు కూడా అర్థమైపోతుంది. ఓకే, ఇంతటితో బ్లాగ్ అయితే ఎండ్ చేస్తున్నా. ఇంకా ఏం ఇంట్రెస్టింగ్ ఉంటుంది, ఇంటికి వెళ్ళి పడుకోవడమే. అక్కడ నుంచి ఇక్కడ రావడానికి 2 hours పడింది. నేను నాగరం నుంచి ఇక్కడ రావడానికి 2 hours పట్టింది. ఇంకా ఇంట్రెస్టింగ్ ఏముంటుంది, ఆల్మోస్ట్ ఇక్కడ నుంచి ఇంటికి వెళ్ళి పడుకోవడమే. అండ్ వంశీగాడు ఇంకా చెక్ చేస్తూనే ఉన్నాడు ఆ బండి ఇట్లా వేసింది. అడ్జస్టబుల్ సస్పెన్షన్ కూడా ఉంది దానికైతే. అందుకే ఇంకా ఇంతటితో బ్లాగ్ అయితే ఎండ్ చేస్తాను. ఇఫ్ యూ లైక్ ద వీడియో ప్లీజ్ హిట్ ఆన్ లైక్ బటన్ అండ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్. అనిల్ సైనింగ్ ఆఫ్. బాయ్. మీట్ యూ అండ్ నెక్స్ట్ బ్లాగ్. అప్కమింగ్ అయితే ఈ మంత్లో అయితే ఒక షార్ట్ రైడ్ ఉంది. నెక్స్ట్ మంత్ అయితే బిగ్ రైడ్ ఉంది. అది సస్పెన్స్. జస్ట్ వెయిట్ అండ్ సీ.